수원이 놀이터. 랜드랄랄라. 뽑기기가 있는 한번 맛있는 걸 꼽아볼까? 자, 이거부터. 두 개가 나왔네. 이제 말랑 거도 한번 꼽아볼까? 맛있는 말랑 거다 한번 더 꼽아볼까? 우와! 말랑 거 핑크색이 두 개 나왔다. 이제 한번 먹어볼까? 냠냠냠냠냠냠. 맛있다. 좀 뽑을까? 이번엔 이 말랑 거를 먹어볼까? 냠냠냠. 말랑 거 다 뽑아볼까? 너무 많이 뽑았다. 넣어야지. 구독, 좋아요 꾹꾹 눌러주세요. 아이 배불러. 이제 난 집으로 가야지.
이거는 우리가 먹어요? 응. 이 말랑카우도요? 응. 진짜. 이제 가져갈게.